హాయ్ ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ వైబ్ విత్ లలి. నా పేరు లలిత. మీరు నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే ఛానల్ని సబ్స్క్రైబ్ చేసుకుంటూ చూడండి. ఇన్ఫర్మేషన్ వర్తిగానే ఉంటుంది. అయితే మీరు రెగ్యులర్గా ఫాలో అవుతునే వాళ్ళు అయితే వీడియోస్ ఎలా ఉంటున్నాయో కామెంట్ కూడా చేయండి. మీకు వీడియో నచ్చినట్టయితే లైక్ కూడా చేయండి. ఇది కొంతమందికి షేర్ అవుతూ ఉంటుంది. ఇది టాపిక్లోకి వెళ్ళిపోదాం. వీడియోని స్కిప్ చేయకుండా చూడండి, ఇన్ఫర్మేషన్ మిస్ అవ్వకుండా ఉంటారు. అయితే మనం ఫస్ట్ ఇప్పుడు మాట్లాడుకుందాం ఏంటంటే బేబీకి కోల్డ్ వచ్చేటప్పుడు ఎలా టేక్ కేర్ చేయాలి అనేది. అయితే ఫస్ట్ బేబీకి కోల్డ్ వచ్చేటప్పుడు ఏమేమి సిమ్టమ్స్ ఉన్నాయో అబ్జర్వ్ చేయండి. బేబీకి కోల్డ్ ఉన్నదా, దాంతో పాటు తను దగ్గుతుందా, తక్కువ దగ్గుతుందా, ఎక్కువగా దగ్గుతుందా, లేదంటే నోస్ అనేది రన్నీగా ఉందా, అంటే ఎక్కువ మ్యూకస్ వస్తుందా, చీమిడి ఎక్కువగా కారుతుందా బేబీకి, లేదంటే చీమిడి లేదు, చీమిడి ఉంటే ఏ కలర్‌లో ఉంటుంది అనేది మీరు అబ్జర్వ్ చేయాలి. చీమిడి ఎలా ఉంటుందో చూసుకోవాలి, దగ్గొస్తుందా లేదో చూసుకోవాలి, జలుబుతో పాటు ఫీవర్ ఉన్నదా లేదా చూసుకోవాలి, బేబీ ఎలా రెస్పాండ్ అవుతుంది వాటిలికి అనేది మీరు చెక్ చేయండి. అయితే ఇవన్నీ సింప్టమ్స్ మనం ఫస్ట్ చూసుకుంటాం. అన్నీ చెక్ చేసుకున్న తర్వాత మనం ఫస్ట్ తెలుసుకోవాల్సిన విషయం ఏంటంటే ఫీడింగ్. బేబీ ఫీడింగ్ తీసుకుంటుందా లేదా? బేబీ నోస్ ఇబ్బందిగా ఉండడం వల్ల కంఫర్టబుల్ లేకపోవడం ఫీడింగ్ తీసుకోవడానికి ఇబ్బంది పడుతుంది. అయినా సరే రిజెక్ట్ చేస్తున్నా మీరు ఫీడింగ్ రెగ్యులర్‌గా ఇవ్వడానికి ట్రై చేస్తూ ఉండండి. కొంచెం కొంచెం అయినా సరే ఎక్కువగా ఇవ్వండి. ఎందుకంటే బ్రెస్ట్ ఫీడింగ్ ఆర్ ఫార్ములా మిల్క్ ఏదైనా సరే రెగ్యులర్‌గా ఇవ్వండి. ఎందుకంటే బ్రెస్ట్ ఫీడింగ్ చేసే మదర్స్ ఇమ్యూనిటీ అందులోనే ఉంటుంది. వాళ్ళకి బెస్ట్ వచ్చేసి బేబీకి కోల్డ్ వచ్చేటప్పుడు తనకి కంఫర్ట్‌గా ఉండడం చాలా ఇంపార్టెంట్. కంఫర్ట్‌గా ఉండాలి అంటే తన్ని కొంచెం అప్ సైడ్‌కి హోల్డ్ చేస్తూ ఉండండి హెడ్‌ని. దానివల్ల లోపల ఉండే మ్యూకస్ అనేది చీముడు కొంచెం లూజ్ అయ్యే అవకాశం ఉంటుంది. తను పడుకునేటప్పుడు కంఫర్ట్‌గా ఉండేటట్లు, మెడ ఇలా అడుచుకుపోయేటట్లు ఉండేటట్లు కాకుండా కంఫర్ట్‌గా ఉండాలి. తనకి వేసే క్లాత్స్ కూడా చాలా కంఫర్ట్‌గా ఉండాలి. చలేస్తుంది కదా, ఐ మీన్ కోల్డ్ వచ్చింది కదా, చల్లగా ఉంటుంది తనకి అని చెప్పేసి ఓవర్ క్లాత్స్ వేయక్కర్లేదు. కొన్నిసార్లు బాగా వేడిగా ఉన్న కొన్ని ఇన్ఫెక్షన్స్ వల్ల కూడా మనకి కోల్డ్ వస్తది. ఓన్లీ చల్లదనం వల్లనే కాదు. నెక్స్ట్ వచ్చేసి బ్లాక్డ్ నోస్. బ్లాక్డ్ నోస్ అంటే ముక్కు పట్టేస్తుంది అంటాం కదా! మనకు ముక్కు పట్టేస్తే మనం అస్సల ఓహ్! మనకి మనకి ముక్కు పట్టేస్తే మనకి ఒక సైడ్ ఊపిరి తీసుకోవడం కష్టమైపోతుంది. బేబీస్‌కి ఇంకా చిన్న నోస్ ఉంటది కాబట్టి వాళ్ళకి ఇన్‌ఫ్లక్స్‌లో ఇబ్బంది అవుతూ ఉంటది. అలాంటప్పుడు సెలైన్ డ్రాప్స్ అనేవి యూజ్ చేయాలనమాట. ఫస్ట్ 3 డేస్ సెలైన్ డ్రాప్స్ యూజ్ చేయాలి. అది పీడియాట్రిషియన్ మీరు డాక్టర్ రికమెండ్ చేసినప్పుడే తీసుకోండి. నేనైతే సెలైన్ డ్రాప్స్ డాక్టర్ గారికి చూపించి యూజ్ చేశాను. ఆట్రోవిన్ సెలైన్ డ్రాప్స్, బేబీ సెలైన్ డ్రాప్స్. సెలైన్ డ్రాప్స్‌లో కూడా నాజిల్ డ్రాప్స్ అని చెప్పి సెలైన్ డ్రాప్స్ అని డిఫరెంట్‌గా ఉంటాయి. నాజిల్ అయితే పెద్దవాళ్ళకి యూజ్ చేయాలి. సెలైన్ అనేవి చిన్న పిల్లలకి యూజ్ చేయాలనమాట. సెలైన్ డ్రాప్స్‌కి ముక్కులోని వేసేదాన్ని. ఈ నోస్‌లో ఏసి ఒక 30 సెకండ్స్ ఉంచి ఇంకొక సైడ్ వేశాను. అయితే అది ఒక 3 డేస్ కంటిన్యూ చేసిన తర్వాత కూడా తగ్గకపోతే అప్పుడు మనం వేరే మెడిసిన్ అనేది తీసుకోవాలి. ఫస్ట్ అలా యూజ్ చేయొచ్చు. అయితే బాగా ఎక్కువగా చీమిడి వచ్చేటప్పుడు ఏమవుతుందంటే బేబీ అది బయటికి తీసుకోలేదు, లోపలికి తీసుకోలేదు. ఇబ్బంది పడుతూ ఉంటది. అలాంటి టైంలో మనం కావాలంటే నాజిల్ యాస్పిరేటర్స్ అని ఉంటాయి. నాజిల్ యాస్పిరేటర్స్‌తో మనం బయటికి లాగి చీమిడిని మనం తీయొచ్చనమాట. మనం ఎయిర్ ద్వారా తీయొచ్చు అది. దాని గురించి మీకు తెలుసుకోవాలి పూర్తిగా అనుకుంటే నేను బేబీ టాయ్స్ అండ్ థింగ్స్ అని చెప్పి ఒక వీడియో చేశాను. లాంగ్ వీడియోనే. బేబీ టాయ్స్ అండ్ థింగ్స్ అని ఉంటాయి. ఆ వీడియో ఒకసారి చెక్‌ఔట్ చేయండి. ఆ వీడియోలో నేను నాజిల్ యాస్పిరేటర్ గురించి క్లియర్‌గా చెప్పాను. నేను 2, 3 టైప్స్ నాజిల్ యాస్పిరేటర్స్ ట్రై చేశాను. నాకు అది వర్కౌట్ అయ్యింది అని చెప్పి నేను చేశాను. యూ కెన్ చెక్‌ఔట్ దట్. నెక్స్ట్ నాజిల్ యాస్పిరేటర్ కూడా చాలా గట్టిగా లాగడం అలాంటివి చేయకూడదు. బాగా ఎక్కువగా రన్నీ నోస్ ఉంటే మాత్రం ఎక్కువగా చీముడు వస్తుందనుకుంటే మాత్రమే నాజిల్ యాస్పిరేటర్ మనం యూజ్ చేయాలి. నెక్స్ట్ వచ్చేసి హ్యూమిడిటీ. అయితే ఎయిర్‌లో హ్యూమిడిటీ, మాయిశ్చరైజర్ గురించి మాట్లాడదాం. అది ఏసీ ఉండేటప్పుడు మనం ఒక బౌల్‌తో వాటర్ రూమ్‌లో పెట్టుకోవాలి. అదో హ్యూమిడిఫైయర్స్ అని ఉంటాయి. అవి గాలిలో తేమని ఉంచుతాయన్నమాట. అంటే కోల్డ్ వచ్చేటప్పుడు బేబీకి రూమ్‌లో హ్యూమిడిఫైయర్స్ ఉంటే చాలా మంచిది. లేదంటే మనం కోల్డ్ వస్తే ఆవిరి పడతాం కదా! చిన్న పిల్లలకి అలాంటి ప్రాక్టీసెస్ ఏమి చేయించకూడదు. సో, మనం ఏం చేయొచ్చంటే ఒక హాట్ వాటర్ తీసుకొని బాగా మరిగిన వాటర్ మాత్రం అందులో ఇంకేమి మిక్స్ చేయకండి.
హాట్ వాటర్‌ని బేబీకి కొంచెం డిస్టెన్స్‌లో పెట్టండి. ఒక క్లోజ్డ్ రూమ్‌లో పెడితే ఆ హీట్ అనేది బేబీకి మంచిదనమాట. ఆ హీట్ ద్వారా కూడా బేబీకి కోల్డ్ తగ్గే ఛాన్సెస్ ఉంటాయి. ఇక్కడ అవాయిడ్ చేయాల్సిన విషయాలేంటంటే, ఎప్పుడూ కూడా ఓల్డ్ ప్రాక్టీసెస్ అనేవి ఉంటాయి కదా! బేబీకి ఇంట్లోని చేసేవి పెద్దవాళ్ళకి చేసేటట్లు అస్సలలా చేయకండి. ఏవి పడితే అవి పిల్లలకి మిల్క్ తాగే పిల్లలకైతే ఓన్లీ బ్రెస్ట్ ఫీడింగ్ మాత్రమే ఇవ్వండి ఎక్స్‌క్లూజివ్‌గా. ఇంకా ఫుడ్ తినే పిల్లలకి ఆ పర్టిక్యులర్ ఫుడ్సే ఇవ్వండి తప్ప, ఇంటికి కాఫ్‌కి రెమెడీస్ మాత్రం ట్రై చేయకండి. రూమ్‌లో హాట్ వాటర్ బౌల్ పెట్టడం గానీ, హ్యూమిడిఫైయర్స్ గానీ యూజ్ చేయడం వలన ఏం జరుగుతుందంటే, బేబీ మ్యూకస్ అనేది లూజ్ అవుతుందనమాట. నోస్ అనేది స్టక్ అవ్వకుండా ఉంటుంది. అయితే బాతింగ్ అండ్ హైజీన్ నెక్స్ట్ వచ్చి. బాతింగ్ అండ్ హైజీన్ ఏంటంటే, బేబీకి కోల్డ్ వచ్చేటప్పుడు మనం బాతింగ్ అవాయిడ్ చేసేస్తాం. బాతింగ్ అవాయిడ్ చేయడం వల్ల ఏమవుతుందంటే, హైజీన్ ప్రాబ్లమ్ కూడా వస్తుంది. క్లీన్‌గా ఉండడం కూడా ఇంపార్టెంట్ కదా! ఎప్పుడు కూడా కూలింగ్ వల్లే కదా ఇన్ఫెక్షన్స్ వల్ల కూడా కోల్డ్ అనేది వస్తుందనమాట. అయితే ఆ రోజు వెదర్ ఎలా ఉందో ఒకసారి చూడండి. వెదర్ ఆ రోజు కొంచెం కూల్‌గా బాగా బ్రీజ్ ఎక్కువగా ఉంది అని అనుకుంటే, మీరు ఆ రోజు హ్యాపీగా స్కిప్ చేయొచ్చు బాత్ అనేది. కానీ హాట్ వెదర్‌లో కూడా జలుబు చేసిందని మాత్రం స్నానాన్ని స్కిప్ చేయకూడదు. లేదు మీడియం వెదర్‌లో ఉంది, చేయించాలా వద్దా అని డౌట్‌లో ఉండేటప్పుడు అట్‌లీస్ట్ ఒక స్పాంజ్ బాత్ లేదా ఒక హాట్ వాటర్‌లో క్లాత్ ముంచేసి బేబీకి మొత్తం క్లీన్ చేసి హైజీన్‌గా ఉంచి లూజ్ కాటన్ క్లోత్స్ వేస్తే బేబీ అనేది హైజీన్‌గా ఉంటది. ఎటువంటి ఇన్ఫెక్షన్స్ రాకుండా ఉంటాయి. నెక్స్ట్ ఏంటంటే, బేబీ దగ్గరికి వెళ్ళేటప్పుడు ఖచ్చితంగా శానిటైజర్ యూజ్ చేయండి. నార్మల్ టైమ్స్‌లో కొంచెం ఫస్ట్ 1, 2 మంత్స్‌లో బేబీ దగ్గరికి చూడడానికి విజిటర్స్ వచ్చినా సరే శానిటైజర్స్ మనం యూజ్ చేస్తాం. కానీ కొంచెం పెద్ద పిల్లలు అయిన తర్వాత ప్రాక్టీసెస్ అనేది మానేస్తాం. కానీ కోల్డ్ వచ్చేటప్పుడు మాత్రం ఇన్ఫెక్షన్స్ ఇంకా ఫాస్ట్‌గా వస్తాయి. ఇమ్యూనిటీ అనేది ఇంకా తక్కువ ఉంటుంది బేబీకి. సో, ఏం చేయొచ్చంటే ఆ టైంలోని మీరు శానిటైజర్స్ యూజ్ చేయండి. ఎప్పుడు హ్యాండ్ వాష్ చేసుకునే బేబీని పట్టుకోవడం, బేబీకి హైజీన్‌గా ఉంచాలి. బేబీ ఉండే రూమ్ అండ్ సరౌండింగ్స్ కూడా హైజీన్ ఉంచేలా చూసుకోవాలి. బేబీకి కోల్డ్ వచ్చేటప్పుడు ఎప్పుడు డాక్టర్‌ని కలాలి అంటే ఫీవర్ అనేది 100°C ఎక్కువగా ఉండేటప్పుడు, బేబీ ఫీడింగ్ వద్దు, బేబీ ఫీడింగ్ తీసుకోలేనప్పుడు, ప్రాప్ ప్రాపర్ స్లీప్ లేనప్పుడు, బేబీ అనేది కంటిన్యూస్ ఏడుస్తూ ఉండేటప్పుడు, ఏం చేస్తున్నా సరే బేబీ రిలీవ్ అవ్వలేనప్పుడు మాత్రం ఖచ్చితంగా డాక్టర్ దగ్గరికి వెళ్ళాలి. మీరు అస్సల నెగ్లెక్ట్ చేయకూడదు. కోల్డ్ అండ్ కాఫ్ వచ్చేటప్పుడు. అది మనకి వచ్చే రెగ్యులర్‌గా ఉండేవి కాదు. లేదు ఫీడింగ్ తీసుకుంటుంది, యాక్టివ్‌గానే ఉంటుంది. సెలైన్ డ్రాప్స్ యూజ్ చేస్తున్నాం. అంత రన్నింగ్ నోస్ లేదు, ఫీవర్ ఏమీ లేదు. జస్ట్ దగ్గుతుంది, కోల్డ్ అలా ఉంటుందంటే సెలైన్ డ్రాప్స్ ఒక 2, 3 డేస్ యూజ్ చేసిన తర్వాత కూడా యూ కెన్ గో టు ది డాక్టర్. ఒక 3 డేస్ తర్వాత కూడా తగ్గకపోతే మాత్రం. హ్యాపీగా బేబీని చూసుకోవచ్చనమాట. బేబీకి కోల్డ్, కాఫ్ వచ్చేటప్పుడు ఇమ్యూనిటీ లో ఉంటుంది కాబట్టి సిక్‌గా ఉండే పీపుల్ దగ్గరికి బేబీని అలో చేయకండి. ఇంట్లో వాళ్ళైనా సరే బేబీకి సిక్‌గా ఉంది అని అనుకుంటే బేబీని అలో ముట్టుకోకండి. అలానే ఈవెన్ మదర్‌కి కోల్డ్ వచ్చినా సరే బేబీని మాక్సిమం అవాయిడ్ చేయండి. అంటే కంఫర్ట్ ఉండాలి కదా బేబీ కోసం అనంటే ఫీడింగ్ ఇస్తున్న మదర్ ఎలాగా అనుకుంటే, ఫీడింగ్ ఇస్తుంటే తను మాస్క్ వేసుకొని కోల్డ్ వచ్చే టైంలోని బేబీకి ఫీడింగ్ ఇచ్చేసి కొంచెం అవాయిడ్ చేయండి. ఒకవేళ మదర్‌కి కోల్డ్ లేదు అనుకునేటప్పుడు, బేబీకి కోల్డ్ ఉండేటప్పుడు కొంచెం బేబీని హగ్ చేస్తూ, కడల్ చేస్తూ ఉండండి. కొంచెం కంఫర్ట్ వస్తూ ఉంటుంది. అలా బేబీని కేర్ తీసుకుంటూ ఉండండి. యష్‌కి కోల్డ్ వచ్చేటప్పుడు కూడా స్ట్రాంగ్ ఆయిల్స్, బామ్స్ లాంటివి అప్లై చేయకండి. బేబీని పట్టుకుంటారు కూడా, ఫీడింగ్ ఇస్తూ ఉంటారు కాబట్టి బేబీ ఉన్న రూమ్‌లో స్ట్రాంగ్ ఆయిల్స్, బామ్స్ అనేవి మాక్సిమం అవాయిడ్ చేయడానికే ట్రై చేయండి. యాక్చువల్లీ బేబీ గర్ల్స్ అనే కాదు, బేబీ పుట్టిన తర్వాత ఈవెన్ బేబీ గర్ల్స్‌కైతే ఎస్పెషల్లీ కొన్ని ప్రాక్టీసెస్ మన లైఫ్ స్టైల్స్ అనేవి చాలా చేంజ్ చేసుకోవాలి. ఎర్లీ పుబర్టీ రాకుండా ఉండాలి అని అనుకుంటే బేబీస్‌లో మన లైఫ్ స్టైల్ ముందు పేరెంట్స్ లైఫ్ స్టైల్ మార్చుకుంటే బేబీలోని ఎర్లీ పుబర్టీని మనం తగ్గించొచ్చు. కొంతవరకు మనం తగ్గించొచ్చు. అవి ఏంటి అని తెలుసుకోవాలనుకుంటే నాకు కామెంట్ చేయండి. నేను ఖచ్చితంగా వీడియో చేస్తాను. ఎస్పెషల్లీ గర్ల్ మామ్స్ ఇట్స్ ఎ సీరియస్ ప్రాబ్లమ్ కాబట్టి నాకు కామెంట్ చేయండి. నేను వీడియో చేసి చెప్తాను. మీకు వీడియో నచ్చింది అనుకుంటున్నా. నచ్చితే వీడియోని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ కూడా చేయండి. అలాగే నా ఛానెల్‌ని సబ్స్క్రైబ్ చేసుకోండి. బెల్ ఐకాన్‌ని ట్యాప్ చేసుకోండి. వచ్చే నోటిఫికేషన్ మిస్ అవ్వకుండా ఉంటారు. అంతే, మీకు వీడియో నచ్చింది అని అనుకుంటున్నాను. దెన్ సైనింగ్ ఆఫ్ మీ వైబ్ విత్ లలి.